안녕하세요. 필라테스 강사 장수아입니다. 저 오늘 또 치료 받으러 왔어요. 치료 잘 받고 가겠습니다. 이쪽에 가셔서 한번 엎드려 주세요. 잘하셨어요. 왼쪽 머리 오른쪽. 고개 천천히 숙이고 살짝 이렇게. 자, 흉추만 들어주시면 됩니다. 숨 들이마시고. 후, 저한테 기대세요. 편하게 살짝만 할게요. 살짝 편하게. 한 번 더. 살짝 힘쭉. 됐습니다. 천천히 일어납시다. 자, 왼쪽 머리 다시 오른쪽 넘기시고 뒤로 조금 더 오셔요. 고개 한번 천천히 숙여주시고요. 이 부분 살짝 누울 거예요. 살짝 숨 들이마시고 훅 살짝 기대시고요. 몸에 힘만 쭉 편하게 있으세요. 괜찮아요. 살짝 네, 살짝 뱉어주십시다. 오늘 여기 머리 하시고 하늘 바라보고 누워주세요. 이빨 살짝 벌려볼까요? 조금만 더 벌려봐요. 많이 벌리세요. 턱에 힘만 쭉 빼고 힘 빼고 됐습니다. 네. 호흡 한번 하시고 오늘 저희 그대로 한번 일어나 볼까요? 그 상태에서 네. 그리고 뒤로 여기 검정색 선 한번 맞춰주세요. 스탑. 조금 앞으로 가셔도 돼요. 살짝만 됐어요. 자, 머리 앞으로 넘기시고 잠시만 있어요. 네. 자, 뒤통수 깍지 낍시다. 좀 불편하겠지만 그대로 누워주세요. 그대로. 됐습니다. 자, 편하게 계시고 자, 깍지 편하게 끼시고 숨 한번 들이마시고 후, 긴장 안 하셔도 돼요. 숨 들이마시고 후, 살짝 기대고 쭉 당겨서 힘 빼면 괜찮아요. 네, 좋습니다. 자, 호흡 한번 하시고요. 오늘 괜찮아요? 네. 다리 절로 빼고 가줍시다. 목에 조금 회전시키고 요렇게 오른쪽 앞으로 좀 더 가셔도 돼요. 버티시면 됩니다. 이렇게 세게 세게 숨 내려마실게요. 후 버팁시다. 더 세게 버티시고 반대쪽도 해보겠습니다. 숨 내려마시고 후 버티세요. 세게 더 버티세요. 됐어요. 네. 회전시키시고 머리카락 안 갈래 앞으로 한번 하시고 편하게 있으세요. 자, 오른쪽 귀 밑으로 잡으시고 숨 들이마실게요. 후, 요거 조금만 더 힘 빼봐요. 저한테 살짝 기대 볼래요? 살짝 들어갔습니다. 어깨 살짝 회전. 네, 오늘 이쪽에 머리 하시고요. 네. 하늘 바라보고 밑으로 조금 더 내보세요. 오른쪽으로 살짝. 자, 됐어요. 요렇게 크로스 한번 하시고 고기만 앞으로 한번 숙여주세요. 그렇게 있으세요. 그렇게 있으세요. 한 번 더 힘 빼시고 됐어요. 호흡 2번. 네, 편하게 그대로 일어나시고 무릎 구부리시고요. 자, 머리 앞으로 당겨주시고 머리카락 앞으로 빼주시고 가깝게 뒤통수 한번 끼우시고 네, 그거 떼지면 안 됩니다. 네. 살짝만 아래쪽. 요거 조금만 내려봐요. 됐어요. 네. 자, 등 구부리시고 앞으로 쭉 누웁시다. 편하게 힘 빼보세요. 등. 호흡 한번 합시다. 오늘 왼쪽으로 조금 가주시고요. 왼쪽 귀 밑으로 잡아주시면 됩니다. 이거 한번 핑 빼요. 이렇게 숨 들이마시고 후 어깨 힘주고 편하게 힘 쭉